이제 저희 하나님을 경외하는 마음으로 함께 자리에 일어나셔서 하나님 말씀 보겠습니다. Let's all stand and let's read the scripture all together. 오늘 하나님께서 주신 말씀은 누가복음 22장 32절에서 38절입니다. 저와 여러분이 한 절씩 교독하면서 읽겠습니다. 죄수들인 다른 두 사람도 사형을 받기 위해 예수와 함께 끌려갔습니다. 예수께서 말씀하셨습니다. 아버지, 저들을 용서해 주소서. 저들은 자기들이 하고 있는 일을 알지 못합니다. 그때 군인들은 제비를 뽑아 예수의 옷을 나눠 가졌습니다. 군인들도 와서 예수를 조롱했습니다. 그들은 예수께 신 포도주를 들이대며 예수의 머리 위에는 이는 유대 사람의 왕이라고 적힌 패가 붙어 있었습니다. 아멘. 하나님의 말씀입니다. 자리에 앉으셔도 좋습니다. Please be seated. We are preparing like sermon translator system right now. 네, 오늘 영어로 된 스크립트가 있습니다. 영어로 된 스크립트를 참조해 주시면 됩니다. 오늘 말씀을 나누도록 하겠습니다. 최근에 한 중년 가수의 인터뷰를 본 적이 있는데 중년 가수라고 하면 여러분들 이미지에 조금 나이가 있으신 가수분들이 떠오르실 것 같아요. 근데 오늘 제가 본 이 중년 가수는 가수 이효리 씨를 얘기하는 건데 이효리 씨도 어느덧 중년 가수예요. 그래서 오랫동안 꾸준하게 방송과 음악 활동을 해오셨던 분이라서 사실 90년대에 데뷔를 해서 아주 최근까지도 계속 활동을 하고 계신 분이죠. 오랫동안 그래서 이 방송 산업의 발전을 지켜보고 직접 경험한 장본인이기도 합니다. 그래서 예전 90년대를 생각해 보면 TV 화면이 이렇게 선명하지 않았잖아요. 그래서 뭔가 화면이 이렇게 뭉개져서 이렇게 흐릿하게 보이기 때문에 그 당시 이렇게 얘기를 하는 거예요. 그 당시 97년도 핑클 활동할 때는 그냥 화장을 두껍게만 하면 무조건 예쁘게 나왔다는 거예요. 그냥 무조건 화장을 두껍고 하얗게만 하면 뽀얗게 완벽하게 선명하게 그렇게 보였는데 근데 이제 2000년대 들어서면서 이제 HD라는 화질 카메라가 나오기 시작하고 집에서 보는 TV도 점점 화질이 좋아져요. 그리고 아주 최근에는 4K, 8K 카메라까지 이렇게 생기고 집에서 보는 스크린도 아주 선명한 시대를 살고 있죠. 그래서 이 가수가 몇 년 전 이제 인터뷰에서 이런 얘기를 해요. 이제는 도무지 그 나이 든 거를 숨기거나 피해갈 수가 없다. 내 눈가의 주름 하나하나를 집에서 다 셀 수 있을 만큼 선명하게 이제는 나오고 예전같이 두껍게 화장을 하면 두껍게 한 그 두께가 이제는 화장 카메라를 통해서 다 보이기 때문에 이제는 어떠한 메이크업 기술로도 이제는 그렇게 가리는 게 불가능한 그렇게 발전된 기술과 카메라 때문에 겪는 고초를 이야기했던 그런 인터뷰가 생각이 났습니다. 그래서 실제로 요즘 영화계에서는 뭔가 이런 주름이나 모공이나 이런 것들을 오히려 후반 작업으로 이제 디지털 보정을 하는 그러한 작업들이 있고 이제 그렇게 컨텐츠를 만들어낸다고도 합니다. 그래서 멀리 있을 때 흐릿하게 보일 때는 모든 것이 이렇게 선명하게 보이지 않을 때는 아무런 잡티가 없고 완벽하고 뽀얗고 그냥 깨끗하게만 보였는데 이게 점점 거리가 가까워지고 선명해지고 확대가 되면 이전에 보이지 않았던 것들이 드러나게 됩니다. 어디 뭐 방송과 카메라뿐이겠습니까? 우리의 일상생활에도 비슷하죠. 우리 눈에 이렇게 잘 보이지 않지만 우리가 평소에 생활하면서 사용하는 것들, 예를 들면 이 휴대폰 같은 이런 스크린을 아주 고성능 망원경으로 이렇게 확대해서 보면 어마어마한 세균들이 아마 있는 것을 우리가 현미경을 통해서 볼 수 있을 것 같습니다. 그래서 화장품이나 액세서리나 우리가 매일 만지고 사용하는 것들도 이 고성능 현미경 앞에서는 무균 상태일 수는 없죠. 그리고 이러한 가까움들은 우리의
이러한 가까움이 주는 그 변화들은 우리의 관계에서도 적용해 볼 수 있습니다. 허니문 기간이라고 하죠. 그 기간들이 끝나면 새롭게 가정을 꾸린 신혼 부부에게도, 새롭게 취직을 한 직장에서도, 새로 사귀고 만나게 된 친구에서도, 당연히 교회 공동체 안에서도 이 허니문 기간이 끝나면 새로운 변화들과 보이지 않았던 관계들이 이렇게 드러나게 됩니다. 그래서 멀리서 이렇게 잠깐 일주일에 1시간 이렇게 볼 때는 절대 알 수 없었던 모습들이 가까이 다가가면, 지내는 시간이 길어지다 보면 마치 고성능 카메라가 피부의 모든 잡티를, 주름을 다 보여주는 것처럼 사람과 사람이 가까워지는 일에도 여지없이 잡티와 상처와 민낯은 드러나기 마련입니다. 아마 여기 있는 우리 모두들 중에 이러한 경험을 해보지 않은 분들은 없을 겁니다. 아주 가까운 사람에게 실망하고 그 실망을 또 때로는 자기 자신을 향하기도 해요. 자기 자신에게 분노하면서 무너지는 경험을 누군가 가깝게 삶을 나눠본 모든 사람들은 비슷한 절망과 실망들을 경험합니다. 그래서 이런 관계의 패턴이 지속되고 반복되고 내 자신에 대한, 타인에 대한 실망이 계속 반복되면 우리는 어느덧 예수님은 제일 큰 계명이 하나님을 사랑하고 내 이웃을 내 몸과 같이 사랑하라고 했는데 내 이웃을 내 몸처럼 사랑하라고 라는 그 계명이 불가능에 가까운 말씀인 건 아닌가라는 느낌이 들기도 합니다. 그래서 내 이웃이 내 몸같이 느껴지지 않을 정도만큼의 적당한 거리를 유지하는 것이 사실 좋은 처세라고 여겨지는 것이 되게 당연한 우리의 현대의 관계의 그런 불문율과 같이 여겨지기도 하는데, 예수님께서는 너무나도 분명하게 거리를 말씀하고 계시거든요. 내 이웃을 내 몸과 같이. 그래서 우리는 이 긴장을 어떻게 우리의 신앙 안에서 해결해 가야 하나. 사람과 사람을 알아갈수록, 가까워질수록 우리는 잡티와 상처와 우리의 부족함들이 내 안에도 보이고 상대 안에도 보이는 그 갈등을 우리는 날마다 마주하는데, 우리는 어떻게 가장 큰 계명이라고 하는 내 이웃을 내 몸처럼 사랑할까? 우리는 그 일들을 이번 사순절 기간을 통해서, 특별히 예수님의 십자가를 통해서 우리가 더 깊이 보아야겠습니다. 예수님의 십자가와 부활을 기억하는 이 40일의 기간을 우리는 사순이라고 하죠. 예수님께서 십자가에 달리시기 평일 40일을 우리는 사순절로 기억하는데, 저는 이 사순의 기간이 우리의 모든 존재를 다해서 예수님을 이렇게 가까이 들여다보고 더 가까이 탐색하고 알아가는 시간이라고 생각을 합니다. 특별히 십자가를 지시며 고난과 죽음의 길을 걷는 것이 마태, 마가, 누가, 요한 이 사복음서의 가장 클라이막스에 모두 등장하는 이야기인데, 이것이 십자가와 부활이 예수님의 삶의 그 클라이막스고 가장 중요한 부분이거든요. 그래서 그 앞부분에 예수님의 모든 삶과 가르침과 이야기가 이렇게 완벽하게 매듭지어지는 이야기가 바로 이 십자가 이야기인데, 우리는 그 십자가 이야기를 이렇게 가깝게 더 들여다볼 때 우리는 아무리 가까이 들여다보고 아무리 확대해도 아무리 오래 보아도 흠결이 없는 예수 그리스도의 그 완전함을 우리는 비로소 십자가 앞에서 볼 수 있습니다. 그리고 그 확대한 그 십자가를 통해서 그 보여지는 예수 그리스도가 우리에게 소망이 되고, 결국 우리가 이렇게 걸어 나가야 하는구나 라는 그 방향을 우리는 그 십자가 안에서 발견할 수 있게 됩니다. 오늘 우리가 읽은 이 누가복음 23장 이 부분은 예수님께서 십자가를 지시고 고난을 받는 그 장면과 대화들을 아주 자세하게 기록하고 있는데, 이 십자가형은 당시의 로마의 잔혹함을 드러내는 가장 잔인하고 자신들의 힘을 과시하는 사형 제도 중 하나였습니다. 팍스 로마나라고 부르는 힘의 논리를 가지고 있는 그 로마 제국에서 자신들에게 저항하면 어떻게 되는지 로마의 힘을 과시하는 공개 처형의 수단이 바로 십자가였습니다. 그래서 이 단순한 사형 제도를 넘어서 이 십자가 형벌은 당시의 모든 사람들의 마음에 두려움을 심어주고 트라우마를 안겨주고 로마 제국에 복종하도록 만든 가장 잔인하게 사람을 매다는 방법이었습니다. 특히 이 예수님은 유대인의 왕이라고 독립운동을 선동했다고 유대 지도자들의, 종교 지도자들의 내부 고발로 정치범으로 지금 그 죄명이 붙은 상황이거든요. 그래서 예수님에게 이 로마 제국은
더욱더 잔인한 조롱과 혹독한 모독을 더합니다. 때문에 이 십자가, 예수님이 십자가를 지는 그 모든 장면은 어떠한 신학자는 마치 로마의 왕과 황제의 대관식과 이렇게 대조하여서 의도적으로 조롱하였다라고 보기도 해요. 예를 들면 황제가 이렇게 금관을 쓰는 황제의 대관식에서 예수님은 가시 면류관을 쓰신다든지, 붉은색 옷 대신 예수님께서 조롱의 그 자색 옷, 왕들이 입는 옷을 그들이 입힌다든지, 황제의 보좌 대신 십자가에 매다는 것들, 그리고 좌우의 신하들 대신 의도적으로 다른 죄수들을 옆에 십자가에 그렇게 매다는 그 모든 행위들이 마치 황제가 왕이 되는 그 순간을 철저하게 조롱하는 로마 제국의 방법이었다라고 그렇게 후대 학자들은 이야기합니다. 여기에서 멈추지 않고 오늘 우리가 읽은 것처럼 로마 군인들을 조롱하죠. 너가 그리스도라며, 너가 구원자라며, 남들은 구원하는데 너 자신은 못 구원하는 거야? 라고 조롱을 하는데 서슴이 없어요. 마구 그렇게 조롱과 폭력을 예수님에게 퍼부어 댑니다. 그리고 우리는 이 모든 조롱과 폭력과 이 모든 것들을 온몸으로 마주하는 예수님을 보게 되고, 그 장면을 우리가 이렇게 가만히 들어보면서 그 고통 속에서 마침내 드러나게 되는 예수 그리스도의 민낯을 우리는 마주할 수 있습니다. 십자가를 지시기 전, 한 몇 년 전쯤일 텐데 예수님께서는 사람들에게 이렇게 가르치고 말씀하셨습니다. 너희를 저주하는 자를 축복하고 너희를 모욕하는 자를 위해서 기도해라. 이렇게 말씀하셨어요. 너희가 너희의 오른뺨을 치는 사람이 있으면 왼뺨도 이렇게 돌려대. 너희의 겉옷을 빼앗는 사람들이 있으면 속옷까지도 그냥 내어줘. 비판하고 정죄하지 마. 용서해. 그러면 너희도 용서를 받을 거야. 너희들 심지어 원수까지 사랑해야 돼. 이러한 가르침들을 몇 년 전에 사람들에게 하셨습니다. 그리고 오늘 예수님께서는 이 십자가에서 이렇게 기도하고 고백하고 있습니다. 아버지, 저들을 용서하여 주옵소서. 자기들이 하는 것을 지금 알지 못해서 그렇습니다. 이 군인들은 예수님의 모든 옷을 제비 뽑아서 나눠 가져갑니다. 당연히 겉옷과 속옷 모두 다 그렇게 나눠 가져갑니다. 그렇게 예수님은 그 십자가 형벌을 받는 그 모든 과정 중에 있는 모든 폭력과 비난과 조롱에 더 큰 폭력으로 되갚아주거나 분노하여서 복수를 다짐하지 않습니다. 그저 본인이 말씀하신 대로 그 모든 폭력과 조롱을 온몸으로 다 받아냅니다. 그 죄와 어둠과 힘의 논리인 그 로마 제국이 하나님 나라 가치가 아니야 라는 것을 예수님은 그 온몸으로 모든 악과 어둠을 받아내면서 자신을 증명하기 시작합니다. 그렇게 모든 어둠이 예수에게로 다 쏟아지면서 그 분노와 조롱은 예수님 안에서 마침내 힘을 잃고 종료가 됩니다. 이 십자가의 아이러니를 우리는 어떻게 이해할 수 있을까? 어떻게 십자가와 같이 비참한 사형 제도를 우리는 승리라고 부르는가? 이것은 기독교인들의 그냥 정신 승리가 아닌가 하는 그러한 질문들이 아주 오랫동안 제기되어져 왔습니다. 신약학자인 톰 라이트는 그 십자가 사건을 그래서 이렇게 이야기하고 바라봅니다. 악이 모두 소모될 때까지라는 관점으로 바라봅니다. 모든 악이 소모될 때까지, 마치 어떠한 피뢰침이 모든 번개 에너지를 다 받아서 땅속으로 그 번개를 소멸시켜 버리듯이 예수께서 세상의 모든 악과 모든 폭력을 십자가라는 자신의 몸에 다 받아내시고 용서로 덮어버리셨다라고 이해합니다. 한 번도 폭력이나 저주로 그것에 반격하지 않고 오히려 저들을 사랑하고 용서하고 품어달라는 긍휼과 기도로 그들에게 응답하셨습니다. 때문에 이 악과 어둠은 수단과 방법을 가리지 않고 예수님에게 폭력을 가해대지만 예수님의 사랑을 꺾어내지는 못했습니다. 그렇게 폭력의 고리가 꺾이고 죽음의 권세가 십자가 앞에서 완전히 무력화됩니다. 그때까지 예수님은 그것을 받아내신 것이죠. 때문에 십자가는 예수님께서 무기력하게 폭력을 당한 패배의 자리가 아니라 하나님의 끝이 없는 그 사랑이 세상의 파괴적인 힘을 완전히 빼앗고 무력하게 만든 가장 위대한 승리의 현장이다라고 그렇게 고백하고 있습니다.
그리고 나서 그 모든 폭력과 악이 소멸되는 그 십자가가 마무리되는 순간 그 폭력의 가장 중심이었던, 그리고 물리적으로 그 십자가와 가장 가까이 있었던 한 로마의 장군이 이렇게 고백합니다. 오늘 우리가 읽은 본문 다음 절인데요. 이렇게 기록하고 있어요. 백부장은 그 일어난 일을 지켜보고 하나님께 영광을 돌리며 말했습니다. 이분은 참으로 의로운 분이었다. 라고 그렇게 고백합니다. 예수님을 십자가에 못 박는 일에 동조하고 그것을 집행하던 그 사람이 가장 마지막에 아주 가까이에서 고백한 예수님의 완전함과 예수님의 그 인테그리티를 마주한 한 인간의 놀라움과 감탄의 고백이었습니다. 그는 참으로 의로운 분이었다. 우리가 현실에서 마주하는 우리의 경험과 관계와 모든 것들은, 심지어 우리 스스로 우리 자신조차도 가까이 들여다보면 흠도 많고 한계도 많은, 상처가 많은 투성이이지만 흠이 없는 어린 양 우리의 예수 그리스도는 그의 죽음과 십자가의 순간에서 온전한 그분의 사랑의 진심이 온 만물에 드러났고, 그것은 예수님의 죽음에 동참하던 가장 가까이에 있었던 한 로마 장군으로 인해서 역설적으로 그러나 아주 분명하게 증명되고 선포됩니다. 가까이서 보니, 십자가에서 죽어가는 예수를 내 눈앞의 거리에서 보니 이분은 참으로 의로운 분이시다. 그리고 다른 복음서에는 이분은 실로 하나님의 아들이다 라고 그렇게 로마 장군을 통해서 고백합니다. 우리의 소망은 이 가까운 거리에 있는 십자가에 있는 예수 그리스도, 십자가에 달리신 그 예수님을 가까이 볼 때 우리의 소망이 비로소 거기에서 발견됩니다. 우리에게 성육신해서 오신 예수 그리스도는 여전히 오늘날도 우리와 함께 하시고 온전한 사랑으로 우리의 가까이에 계십니다. 그 온전하신 예수님의 그 십자가 사랑이, 그 빛이 우리의 삶에 가까이 올 때 그 빛과 사랑이 우리의 삶을 더욱더 선명하고 깊어지게 만들어 갑니다. 때로는 그 빛이 우리에게 가까이 오면 우리 내면의 연약함도 드러나고 한계도 드러나고 보고 싶지 않은 그러한 어두운 부분들도 우리의 삶에 드러나기 마련입니다. 그러나 그 빛과 사랑이 우리 안에 가까워짐은 우리에게 수치심과 죄의식을 더하려 함이 아니라 오히려 그분의 온전한 빛과 사랑 안에서의 회복과 온전한 빛의 나눔을 목적으로 합니다. 그 어느 존재도, 그 누구도 가까이 가면 드러나기 마련인 너와 나의 한계가 있지만, 아픔과 상처들이 가까이 가면 드러나기 마련이지만, 그리스도 앞에서는 우리가 온전히 받아들여지고 온전히 마침내 회복으로, 거듭남으로, 새로움으로 우리가 나아갈 수 있게 되는 것입니다. 그래서 마치 그리스도께서 십자가를 지시고 모든 폭력과 고난을 사랑으로 온 몸으로 받고 결국 그것이 소멸되고 사랑으로 승리와 부활을 선언하신 것처럼, 우리 역시도 우리의 있는 모습 그대로 가까이 십자가에 있는 예수 그리스도 앞으로 나아갈 때 그 빛이, 그 사랑이 우리 안에 새로운 소망과 생명과 회복으로 우리를 이끌어 갑니다. 십자가 위에 있는 예수 그리스도를 믿는 일, 가까이에서 보는 나의 내면의 상처나 이기적인 마음이나 악함이나 비겁함이나 판단하는 손가락이나 미워하는 마음이나 시기 질투하는 마음이나 탐욕스러운 마음이나 음란한 마음이나 그 모든 것을 십자가 위에 있는 그리스도께 가까이 가져가는 것으로 새로운 회복과 빛은 시작이 될 수 있습니다. 결국 우리는 그 완전하신 하나님, 그 완전한 사람, 흠없는 우리의 어린 양, 우리의 구주 예수 그리스도를 그 십자가 위에서 우리는 마주하게 될 것입니다. 우리의 삶과 우리의 현실에서는 이제껏 한 번도 마주하기 어려웠던, 경험해보지 못했던, 가까이 가도 흠이 보이지 않는 그 존재, 그 완전한 사랑이 예수 그리스도 그분 안에 있습니다. 그래서 십자가의 능력으로 살아가는 일은 우리가 아무리 가까이 가도 흠이 없는 그 예수님의 사랑 안에 온전히 빠져드는 일입니다. 사랑하는 모닥불교회 가족 여러분, 사순절을 지나면서 여러분을 향한 그리스도의 온전한 사랑에 한 걸음 한 걸음 더 가까이 다가가 보십시오.
빛 앞에 나타날 때 드러나는 우리와 한계와 어두움과 상처들을 두려움 없이 부끄러움 없이 그대로 빛으로 들고 나아가 보십시오. 우리는 그제야 비로소 모든 고난과 비난과 폭력을 온 존재로 받으시며 사랑으로 안으신 그분의 놀라운 온전하심이 사실 우리 한 사람 한 사람이 때문이었음을 우리는 비로소 알게 될 것입니다. 예수 그리스도의 그 가까운 사랑이, 아무리 다가가도 흠이 없는 그 어린 양의 사랑이 오늘 흠 많은 우리의 삶을 그렇게 회복시키시고 변화시키실 것입니다. 그 예수님의 사랑이 여러분의 삶의 실제가 되고 능력이 되기를 간절히 축원하고 기도합니다. 우리 함께 기도하겠습니다. 우리 첫 번째로 함께 기도하실 때 예수님의 십자가를 우리가 잠잠히 묵상하며 나아가겠습니다. 십자가에 달려있는 예수님을 우리가 가까이 잠잠히 깊이 묵상해 봅시다. 고통과 고난과 온갖 조롱과 비난 속에서 아버지 저들을 용서하여 주시옵소서, 저들이 하는 일을 알지 못합니다라고 말하는 그제서야 드러나는 예수 그리스도의 그 사랑의 민낯을 우리가 함께